ఎవరు చేయని అద్భుతమైన కార్యమును మన జీవితంలో చేసిన దేవుడు ఆయన. ఎవరు చేయని త్యాగమును ఆయన మన జీవితంలో జరిగించిన వాడు ఆయన. నువ్వు నేను నరకపు పొలిమేరలో ఉండగా, నరకానికి చొగిడుతూ ఉండగా, ఇగో నరకపు అంచున మన మంత్రము కూడా ఉంటుండగా, మరణముతో మరణానికి బానిసై మనం బ్రతుకుతూ ఉండగా ఆయన శాపగ్రస్తమైన మన జీవితాలను ఆశీర్వదించాడైనా. ఎందుకు పనికి రాని మనని ఆయన ప్రేమించాడైనా. ఇగో ఈ మనుషుల వల్ల ఆయన ప్రేమించలేదు, ఆయన ఈ లోకంలో ఉన్న వారి వల్ల ప్రేమించలేదు, లోక సంబంధుల వల్ల ఆయన ప్రేమించలేదు, లోక బంధాల వల్ల ఆయన ప్రేమించలేదు. కానీ ఆయన నిజమైన ప్రేమ తన అరచేతిలో చెక్కుకున్నాడు. ఆయన మన కొరకు గాయములను భరించాడు, మన కొరకు నిందలు భరించాడు, మన కొరకు శాపములను భరించాడు, మన కొరకు అవమానములను భరించారు. ఆయన మొక్క మీద ఉమ్మేశారు, ఆయనను కొరడలతో కొట్టారు. ఆయన శరీరం అంతా కూడా రక్తపు మాంసం ముద్ద వల్ల మార్చబడింది. ఆయనకు ఒక సురుపైనను సొగసైనను లేదని వాక్యం సెలవిస్తుంది. ఆయన ఆకాశానికి భూమికి వేలాడదీయబడి, ఆయన దిగంబరిగా ఆకాశ భూమికి మధ్య వేలాడదీయబడ్డాడు. ఆయన అతిక్రమం చేయవరలో ఒకడిగా ఎంచబడ్డాడు. ఆయన మన పాపములు ఆయన మీద మోపబడ్డాయి. ఇగో తన ప్రాణాన్ని మన కొరకు ఆయన దారపోసిన దేవుడు. ఆయన మన గాయములను కట్టడానికి ఆయన గాయములను భరించాడు. మనం ఆశీర్వదించబడ్డానికి ఆయన శాపగ్రస్తుడయ్యాడు. ఇగో మనము దీవించబడ్డానికి ఆయన దరిద్రుడిగా మన స్థానాన్ని కోరుకున్న దేవుడైనా, మన స్థితిగతులను చూసిన దేవుడైనా, మన పరిస్థితులను చూసిన దేవుడైనా, ఇగో నిన్ను నన్ను ఆయన పేరు పెట్టి పిలుచుకున్న దేవుడైనా, ఆయన సొత్తుగా నిన్ను నన్ను చేసుకోవడానికి తన ప్రాణాన్ని సైతం లెక్క చేయని గొప్ప దేవుడైనా. అలాంటి అద్భుతమైన ప్రేమికుడు, అలాంటి మంచి స్నేహితుడు, ఆశ్చర్యకరుడైన ఆశ్చర్యకరమైన మన జీవితం చేసిన వాడు, ఆయన ప్రధాన కాపరి, ఓ మంచి సమరయుడు, ఆయన గాయములను కట్టువాడు, ఆయన మంచి చేయవాడు, ఆయన మేలు చేయవాడు, ఆయన కృప చూపుడేను ఆనందించేవాడు. ఆయన మన పాప శాపములను, మన భారమైన మన బ్రతుకులను ఆయన తన భుజం మీద మోసిన వాడు. ఆయన కల్వరి వీధులలో, ఆ యేషూలేము వీధులలో తన ప్రాణాన్ని, మన శాప పాప భారములన్నింటినీ తన భుజముల పైన మోసిన దేవుడు ఆయన. ఓ యేసు నీకు వందనాలు ప్రభా, ఓ యేసు నీకు వందనాలు ప్రభా. మాపై ఉన్న మరణపు ఆ యొక్క ఆధిక్యతను తొలగించిన దేవుడు, మన పైన మరణపు ఆధిపత్యాన్ని కొట్టేసిన దేవుడు, అంధకార సంబంధమైన ఆధిపత్యం నుంచి మనల్ని విడుదల చేసిన దేవుడు, అపవాది యొక్క ఆధిపత్యం నుంచి మనల్ని విడుదల చేసిన దేవుడు. ఆయన మనల్ని బాహాటముగా విషయానికి మనల్ని తీసుకొచ్చి మనందరి ఎదుట ఇగో బాహాటముగా మనల్ని ప్రదర్శించిన దేవుడు ఆయన. ఇగో అపవాదిని నిరాయుధులుగా చేసిన వాడు ఆయన. ఆయన అద్భుతకరుడు, ఆయన ఆలోచనకర్త, బలవంతుడు, సర్వశక్తిమంతుడు. నిన్ను నన్ను విడిచిపెట్టడానికి లోపలికి రాలేదు, నిన్ను నన్ను మర్చిపోవడానికి రాలేదు ఆయన. నన్ను నిత్యము సదాకాలము నీ చేప ఎత్తుకొని నా చేపట్టు నడిపించడానికి పరమును విడిచిపెట్టిన దేవుడైనా, పరమును విడిచిన దేవుడైనా, ఆయన మన కొరకు సింహాసనం విడిచిన మంచి దేవుడైనా. చెప్తావా కృతజ్ఞతాస్తుతులు చెల్లిస్తావా? నా కొరకు ఎవ్వరూ ప్రాణం పెట్టారు ప్రభా, నా తల్లి నా కొరకు ప్రాణం పెట్టారు ప్రభా, నీలా ఎవ్వరూ ప్రేమించారు ప్రభా. నాయనలు చేసిన మేలకు థ్యాంక్స్ చెప్పండి. ఉపమోహన్ గారికి ఎన్నో కృతజ్ఞతలు చెప్తాము, థ్యాంక్స్ చెప్తాము. కానీ ఇగో యేసయ్య నీడలు చేసిన త్యాగానికి ఈ లోకంలో ఎవ్వరు దానికి వెలకట్టలేని ప్రేమ, వెలకట్టలేని ప్రేమ, ఇవెవ్వరు కూడా వెలకట్టలేని ప్రేమ, సరితూగని ప్రేమ, నిశ్చయమైన ప్రేమ, శాశ్వతమైన ప్రేమ, అగాపే ప్రేమ, ఆయన హృదయంలో దాచుకున్న ప్రేమ, నీ కొరకు పరితపిస్తున్న ప్రేమ, మనందరి కొరకు ప్రతి క్షణము ఆయన చేతులు చాపి నీ కొరకు నా కొరకు ఏదో చూస్తున్న ప్రేమ. అలాంటి ప్రేమ ఇవి మన మధ్యలో ఆయన చూపుతూ ఉండగా ఆయనకు థ్యాంక్స్ చెప్పగలుగుతావా? థ్యాంక్ యూ లార్డ్ అని చెప్పు, థ్యాంక్ యూ యేసయ్యా అని చెప్పు. నా కొరకు నువ్వు చేసిన త్యాగానికి, ఇవి నన్ను కాపాడి సంరక్షిస్తున్న రీతికై, నీ అర చేతిలో నన్ను చెక్కుకున్న రీతిని బట్టి, ఓ నీ శ్రేష్టమైన సురక్షితమైన రెక్కల కింద ప్రతి దినము నన్ను దాచిపెట్టి భద్రపరుస్తున్నందుకు థ్యాంక్స్ అని చెప్పు. నన్ను పోషిస్తున్న పోషకుడానికి థ్యాంక్స్ అని చెప్పు. నన్ను నడిపిస్తున్న రక్షకుడానికి థ్యాంక్స్ అని చెప్పు. మీ యొక్క దూతలని నా చుట్టూ కంచె వేసినందుకు కృతజ్ఞతలు అని చెప్పు. నా ఎడల మేలు చేయడానికి ప్రణాళికలు కలిగిన వాడానికి స్తోత్రం అని చెప్పు. నా పైన ఆ యొక్క మనస్సుని కలిగిన వాడు, నా కొరకు హృదయ అంతరంగంలో ప్రభా, నీ హృదయం అంతా నన్ను నింపుకున్నవాడా, నా కొరకు పరితపిస్తున్న నా తండ్రి, నా ప్రియుడా నిన్ను ఆరాధిస్తున్నాడు రాజా. థ్యాంక్ యూ లార్డ్ అని చెప్పండి. నా యొక్క స్తుతుని నీకు అర్పిస్తున్నాను, నా ప్రేమను నీకు అర్పిస్తున్నాను ప్రభా. నా కొరకు నువ్వు చేసిన త్యాగానికి, నాపై నువ్వు చూపిన ప్రేమకు, నీ అద్భుతమైన యువతని ప్రేమకు నేను ఏమి ఇచ్చుకోలేను. కానీ నా మనస్ఫూర్తిగా, నా హృదయపూర్వకంగా నీ ప్రేమను నేను ప్రకటిస్తున్నాను, నీ ప్రేమను తలపోసుకుంటున్నాను ప్రభా. నాపై చూపిన నీ నిజమైన ప్రేమకు నేను స్తుతించాలని ఆశపడుతున్నాను ప్రభా. ఇది నీ ఆశ్చర్యమైన ప్రేమ, ఇది మంచి ప్రేమ, ఇవి విడువని ప్రేమ, ఎడబాయని ప్రేమ.
ఎప్పటికీ నన్ను విడిచిపెట్టదు ప్రేమ. అవును తండ్రి ప్రభా, మా శాపములను మోసి మా పాపములను భరించి నా స్థితి చూసిన వాడవు నీవు, మా పరిస్థితులను ఎరుగుమనవు నీవు. ఈ దినంలో మేము భరిస్తున్న ప్రతి బాధ, మేము పడుతున్న ప్రతి దుఃఖము, మేము ఎదుర్కొంటున్న ప్రతి సమస్య, మేము ఈ దినంలో మేము అనుభవిస్తున్న ప్రతి కన్నీరు అన్ని ఎరిగిన వాడు. మా నిందలైన, మా రోగమైన, మా బాధనైనా మన స్థితిని చూసినవాడు, చూస్తున్నవాడు, ఆయన చూస్తున్న దేవుడు. ఈ సమయంలో మా మధ్యలో నిలిచినవాడు ఆయన. ఇవి నేను నన్ను కరుణించడానికి, నేను నన్ను ప్రేమించడానికి, నీ కొరకు నా కొరకు పరిగెత్తుకు రావడానికి సిద్ధంగా ఉన్నవాడు ఆయన. ఆయన నేను నన్ను ప్రేమిస్తున్నాడు, ఆయన నేను నన్ను ప్రేమిస్తున్నాడు. నేను నన్ను ముద్దాడి కన్నీరు తుడిచి పాకెట్లో దాచుకోవడం ఆశపడుతున్నవాడు ఆయన. నేను నీ దగ్గరకు వస్తున్నాను తండ్రి, నేను నిన్ను ప్రేమించను, నీ ప్రేమ నాకు కావాలని, నీ ప్రేమ కొరకు పరితపిస్తుంది. నీ పాదం వచ్చినాను చెప్దాం. నాకు మరణించను, నాకు విజయాన్ని ఇవ్వడానికి నువ్వు సిలువలో ప్రాణం ఇచ్చావు. ఓ నన్ను జయించావు నువ్వు, నా పరిస్థితులను జయించావు, నా రోగాన్ని జయించి పెట్టేశావు. ప్రేమ
నిన్ను నన్ను ఆయన సిలువైపు మోస్తాడు. నీ పాపాలు నా పాపాలు తన భుజములపై తన చేతులలో శిలలు ఎక్కించబడినవి. ఆయన తలపై నిన్ను నన్ను కొట్టబడేలా చేసుకున్నాడు. ఆయన నా పాపాలు మన శాపాలు మనం చేసిన అతిక్రమములకై ఆయన తల ఆయన శరీరం గాయపరచబడి ఆయన మరణించాడు, జీవం ఇచ్చాడు, ప్రాణం ఇచ్చాడు. నశించిపోతున్న మనకు ఒక జీవాన్ని ఇచ్చాడు.
ఈ దినం నువ్వు నేను ఎదుర్కొంటున్నాను ఏ సమస్య కూడా ఇగో ఆయన మరణానికి తన జీవితాన్ని తనని దాని మరణానికి అప్పగించుకున్నాడు. నీ మీద ఉన్న ప్రేమ కొద్ది మన సమస్యలు ఎంత, మనకున్న కన్నీరు ఎంత, మనకున్న నిందలు ఎంత, మనం ఎదుర్కొంటున్న సమస్యలు ఇబ్బందులు ఎంత, ఆయన కన్నీరు ఇక మన కన్నీరు తుడిచివాడు. ఆయన కన్నులు మూయబడలేదు. ఆయన అబద్ధం ఆడడానికి నరుడు కాదు. ఆయన మాట్లాడకుండడానికి ఆయన రాయి రప్ప కాదు. ఆయన చెట్టుపుట్టు కాదు. ఆయన మాట్లాడే దేవుడు. ఆయన ఆగరును చూసిన దేవుడు. ఆగరును ఇగో ఎడారిలో తన స్థితిని చూసిన దేవుడు. ఇగో అబ్రహామును చూసిన దేవుడు. ఆయన ఎడారిలో అరణ్యంలో బాధపడి కృంగిపోతున్న నాన్నవారందరూ విడిచిపెట్టిన దావీదును చూసిన దేవుడు. అందరూ అమ్మి వేసిన సొంత కుటుంబీకులను నిందించిన యోసేపుని చూసిన దేవుడు. ఆయన అవమానపరచలేదు. ఆయన ఓడిపోలేదు. ఆయనకు జయము మాత్రమే. ఆయన ఓడిపోయే దేవుడు కాదు. ఆయన ఓడిపోయే దేవుడు కాదు. నన్ను ఓడిపోయించిన దేవుడు కాదు. ఆయన నిలబెట్టిన దేవుడు. ఆయన నీ కొరకు నా కొరకు ప్రాణం అర్పించాడు. నీ స్థితిని నా స్థితిని చూశాడు. నువ్వు ఓడిపోకూడదు. ఆయన ప్రాణాన్ని అర్పించాడు. నువ్వు గెలవాలని, నువ్వు నీకు మంతుడు అవ్వాలని ఆయన మన శాపలను సహించాడు. నువ్వు ఆశీర్వదించబడాలని, నువ్వు సంతోషంగా ఉండాలని. అవును, నువ్వు కోల్పోయి నేను కోల్పోయిన మహిమను తిరిగించి చెప్పండి మనస్ఫూర్తిగా నోరు తెరిచి థ్యాంక్ యూ లార్డ్ అని చెప్పండి. నా కొరకు నువ్వు చేసిన త్యాగానికి స్తోత్రాలు అని చెప్పండి. నా కొరకు నువ్వు చేసిన మేలుకు కృతజ్ఞతలు అని చెప్పండి. నన్ను బాగు చేసావు. మా ప్రాణాలను తప్పించి వేటగాని ఊర్ల నుంచి మా ప్రాణాలను విడిపించి చీకటి గల దొంగ ఊపుల నుంచి మమ్మల్ని బ్రతికించావు. మరణాన్ని మా జీవితంలో తండ్రి ఆధిపత్యాన్ని కొట్టేశావు. తండ్రి ప్రభు నీ రక్తాన్ని మాకు ఆశ్రయించావు. నీ రక్త కంచె మాకు వేసి తండ్రితో సమకూర్చావు. తండ్రితో మమ్మల్ని సమకూర్చావు. మాపై ఉన్న ఆ దుర్నీతిని, మాలో ఉన్న దుర్నీతిని తొలగించావు. తండ్రి రోగములను తొలగించి బాధలను కొట్టేసి ఈ దినమున మా నోటి నుండి నవ్వును కలగజేసి లార్డ్ తండ్రి ఈ దినమున మమ్మల్ని నీ రక్తంతో తొలగినందుకు వందనాలు చెల్లిస్తున్నాను. నీ రక్తంతో మన కొరకు చివరి రక్త కొట్టి వరకు పరిశుద్ధ రక్తాన్ని, యవ్వన రక్తాన్ని మన కొరకు బలిగా అర్పించినది ఎవరైనా అమూల్యమైన రక్తాన్ని, నిష్కలంకమైన రక్తాన్ని మేము ఆశ్రయిస్తున్నామని చెప్పండి. ఈ రక్తాన్ని ఆశ్రయిస్తున్నాం. అవును, సమాధానం ఇచ్చేవాడు, సంతోషం ఇచ్చేవాడు, మనల్ని ఆనందపరచేవాడు, మన దుఃఖ దినములు సంతోషంగా మార్చగలవాడు, నిన్ను ఓడిపోయిన స్థితిలో నిలబెట్టగలవాడు. ఆ రక్తము మన చేయము. ఆయన రక్తమే మన విమోచన. నువ్వు ఎదుర్కొంటున్న సమస్య, దుఃఖము, ఏడుపు, కన్నీళ్లు, రోగం ఏదైనా, నువ్వు పడుతున్న వ్యసనం ఏదైనా, నువ్వు విడిచిపెట్టలేకపోతున్నా అదేదైనా ఇదే మన విమోచనం. ఆ రక్తం చెప్పగలుగుతామా? నీ రక్తాన్ని ఆశ్రయిస్తున్నాం యేసు. నువ్వే మా విషయము, నీవే మా కేడము, నీవే మా బలము, నీ నామమే మా దుర్గము. ఆశ్రయిస్తున్నాం. థ్యాంక్ యూ. నేను ఆశ్రయిస్తున్నాం. స్థితిలో చెందుకు వస్తున్నాం. ఓ అమూల్యమైన రక్తము, అందరూ పడదాం. శివనైనా నా బ్రతుకులు మార్చావు. అందరూ ఒప్పుకోవాలి మాట. ప్రభు
రక్తం కార్చావు. ఒప్పుకోవాలి మాట. సమకూర్చున్న తండ్రితో సంధి చేయి నాకు. ఇప్పుడే మన సమస్యలు తీర్చిన ఆ రక్తం ఆయన మార్గాలు తెలుసుకోవడం. సిలువలో నాటి కాల్చను
రక్త బాబును నీతిమంతులుగా చేయును యేసు రక్తము. నీతిమంతులుగా చేయును మన పాపములను దుర్నీతిని బాపును ఇప్పుడు ఇస్తామన్నాను. రోగములను బాపును చెప్తుండగా నా మాస్తినిడయ్యా నన్ను కడగండి మీ రక్తంలో నన్ను బాగు చేసి వస్తుందని అయ్యా.
గుమ్మములకు అయ్యా తన గొర్రె పిల్ల రక్తాన్ని అయ్యా తన వాళ్ళందరూ కూడా వాళ్ళ గడప గుమ్మములకు ఇగో తండ్రి ప్రభు రక్తాన్ని పెట్టి ఇగో తండ్రి ప్రభు మరణ దూత వారిని తప్పిపోయినట్టుగా దాటిపోయినట్టుగా ఇగో తండ్రి ప్రభు మా జీవితంలో మరణాన్ని కొట్టేశారు. మా స్థితిని కోరుకున్నాం. ఆ రక్తము మమ్మల్ని బాగు చేసింది. ఆ రక్తము మా కొరకు అయ్యా తండ్రి యొక్క శరీరంలో నుంచి చివరి రక్తము వరకు చిందించబడింది. లోక పాపంలోను మోసుకొని పోయే ఓ దేవుని గొర్రె పిల్ల మమ్మల్ని కనికరించు. ఓ లోక పాపంలోను మోసుకొని పోయిన ఓ దేవుని గొర్రె పిల్ల మమ్మల్ని కనికరించు. లోక పాపంలోను మోసుకొని పోయిన ఆ దేవుని గొర్రె పిల్ల మమ్మల్ని కనికరించి మాకు నీ సమాధానమును కలిగించేయి. మమ్మల్ని నీతో ఐక్యపరిచి మమ్మల్ని నీతో అంటగట్టి నీతో మమ్మల్ని సమాధానపరిచి ఆ కోల్పోయిన మహిమతో తిరిగి నింపి ఇగో తండ్రి మమ్మల్ని బాగు చేసి మమ్మల్ని సరి చేసి అయ్యా తండ్రి ప్రభు నీ ఎదుట నిందారహితులుగా నిర్దోషులుగా నిష్కలంకలుగా అయ్యా నీ రాజ్యానికి ఇగో తండ్రి మాకు అర్హతని అనుగ్రహించమని ఇతను మమ్మల్ని నిలబెట్టావు. మరి బాగు చేశావు. ఈ దినమున మేము నీ బిడ్డలమని చెప్పుకునే భాగ్యము కృపను మాకు ఇచ్చావు తండ్రి. మేము నీ పోలికలు చేయబడి తండ్రి నీ రక్తంతో కడిగబడి నీ రక్తం అనే వెలచేత మేము కొనబడ్డామని యువతని ప్రభు మేము నమ్ముతూ తండ్రి మీరు చేసిన మేలులకు మీరు మేడలు చూసిన త్యాగానికి కొంత దాసులకు స్తోత్రాలు చెల్లిస్తాం. థ్యాంక్ యూ దేవా. నీ మేలుకి నీ త్యాగంకి కృతజ్ఞతలు. థ్యాంక్ యూ యేసయ్యా. థ్యాంక్ యూ యేసయ్యా. మీకే స్తోత్రం చెప్పేసి మమ్మల్ని బాగు చేసినందుకు మాకు ఒక విలువ నుంచి స్తోత్రాలు చెల్లిస్తాం. నచ్చుడు నేస్తున్నాము వేస్తుంది ఆరాధన ప్రార్థనలు వేడుకొని సమర్పిస్తున్నాం. మా ప్రేమ ఆమేన్.